อันเป๋นตี้ฮักตี้นับถือของตุ๊เจ้า อันเป๋นกัลยาณมิตรกัลยาณธรรม มาปบมาปะกั๋นอีกแล้ว รายก๋านปกิณกะแห่งธรรมะสัพเพเหระ ในวันและเวลาเดียวกั๋นนี้ และก็ทางสถานีวิทยุแห่งนี้ ตุ๊เจ้าโต๋นนี้ปะญาติปะโยม ท่านทั้งหลาย จงตั้งจิตตั้งใจ๋อธิษฐาน มีพระพุทธพระธรรมพระสงฆ์นั่งอยู่ในใจ๋ ทำจิตให้ตั้งมั่นถวายพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอให้พระองค์นั้นจงทรงหายจากอาก๋านพระประชวรก๋านเจ็บไข้ได้ป่วย ขอหื้อพระองค์นั้นทรงมีพระสุขภาพพลามัยอันแข็งแรงดุจดั้งเดิม มีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งๆ ขึ้นไป เอาละ ญาติโยมเอามาไหว้พระเนาะ สวดมนต์กั๋น อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตังอะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมังนะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจ ฉามิ ทุติยัมปิธัมมัง สะระณัง คัจฉามิ ทุติยัมปิสังฆัง สะระณัง คัจฉามิ ตติยัมปิพุทธัง สะระณัง คัจฉามิ ตติยัมปิธัมมัง สะระณัง คัจฉามิ ตติยัมปิสังฆัง สะระณัง คัจฉามิ ยะโตหัง ภาคิเน หะเรยายะ ชาติยา ชาโต นาภิชานามิ สัญจิจา ปะดัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพพัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติปัสสัทธิ โพชฌังคา จะ ตถาปะเร สมาธุเปกขะโพชฌังคา สัตเต เต สัพพะทัสสินา มุนีนา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สะมะเยนะ โถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสสะวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุตัง คะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เกลัญเยนะ ปิปิริโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะลัง สัมโมทิตวา จะ อาพาธา ตัมหา พุทธาสิ ฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาหะตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ด้วยคำสัตย์แห่งวาจานี้ ขอถวายพระพร กรมอุตุ ได้ประกาศ ว่าตั้งแต่เมื่อตะวันวามาจนถึงปัจจุบันนี้ แถวบริเวณวัดและใกล้เคียงวัดหนองตอง เมื่อตะวันวาและปัจจุบันบ่มีรายงานฝนตก พายุก็อยู่ตามปกติ อุณหภูมิตะวานี้ 38 39 องศา แต่ปัจจุบันบ่าเดี่ยวนี้อุณหภูมิ 21 องศา ญาติโยมต้านผู้ฟัง ตะวานี้กิ๋นข้าวงายแล้ว อาตมาภาพก็ไปกิจตี้เปิ้นมานิมนต์ กิจแรกนั้นไปตี้วัดพระบาทต้งอ้อ พระบาทต้งอ้อนี่อยู่ก๋างต้งนะโยม เป๋นเขตตำบลบ้านก๋าง อำเภอสันป่าตอง ก็ไปกิ๋นไปตานฮ่วมสรงน้ำธาตุ ตะวานี้เข้าวัดไปหันคนจีนเปิ้นมา สามลำรถตู้ ประมาณ30 คน 29 คนนั้นอู้ภาษาไทยก็บ่ได้ ฟังก็บ่ฮู้เรื่อง แต่ว่าก็มีนึ่งคนเปิ้นแปล แล้วก็มีตุ๊เจ้าจีนตวย ตุ๊เจ้าจีนตั๋วนี้เกยบวชเป๋นตุ๊เจ้าอยู่เมืองไทยละ นุ่งห่มเหลืองอย่างหมู่เฮาเนี่ย แล้วก็เปิ้นก็ลาสิกขาไปก็ไปบวชเนี่ย หันคนจีนคนต่างชาติเปิ้นเดินทางมาทำบุญสุนตาน มาจ้วยหมู่เฮานี้ฮักษาประเพณีอันดีงาม มากิ๋นมาตาน มาฮักษาศีล มาฟังโอวาทคือธรรมะ แล้วก็ได้เจริญสมาธิภาวนา เป๋นตี้น่าปลื้มอกปลื้มใจ๋ดีใจ๋กับปี้น้องชาวจีน ถ้าอู้ไปแล้วตึงวันในประเทศเฮาเนี่ย มีปี้น้องเจื๊อสายจีนเยอะ สัญชาติจีนแยะ ก็นำบ้านเมืองเฮาหื้อเจริญก้านกุ่งรุ่งเรืองไปได้ บ่ว่าในก๋านก๊าก๋านขาย ต่อได้หื้อปอนหื้อหยังเรียบร้อย อาตมาก็ออกจากวัดพระบาทตุ้งอ้อ ไปตี้วัดขันแก้ว ซึ่งอยู่ในเขตปกครองของอาตมา วัดขันแก้ว แต่ตำบลหานแก้ว อำเภอหางดง งานสรงน้ำพระธาตุ ปบปะกับญาติกับโยม ต้านตังหลาย ก็ดีอกดีใจ๋ ทุกคนบ่ากำหันก็ยกมือไหว้เนาะ หลวงปู่ หลวงปู่ ต้านพระครูสบายดีก่อเจ้า สบายดีก่อครับ โอ้ น่าบุญหลวงปู่เนาะ ขอมีอายุได้120 ปี๋ขึ้นไปเนาะ อาตมาก็ เอ้า ฮับในใจ๋อะเนาะ ดีใจ๋ เช่นเดียวกั๋น ขอโยมมีสุขภาพพลามัยแข็งแรง นำเจริญพุทธมนต์เรียบร้อยก็สรงน้ำพระธาตุก็ฉันเพลตี้หั้น แล้วก็ฉันเพลเรียบร้อยต๋อนบ่าย ก็ไปสร้างพระสร้างเณร คือบวชเณรบวชตุ๊ ตี้วัดสรีลังกาต้นโจ้ก แต่ว่าดีใจ๋ตี้ได้สร้างพระขึ้นต๋น สร้างเณรขึ้นสององค์ พระนั้นเป๋นศรัทธาตี้หั้น แต่ก่อนเปิ้นเกยบวชเป๋นเณรลาสิกขาไปมีครอบครัวแล้วปิ๊กมาเป๊กเป๋นตุ๊เจ้า อายุเปิ้นไปได้70 เณรนั้นก็เป๋นลูกของปี้น้องคนไตตี้มาเยียะก๋าน อยู่แถวๆ หนองตอง ใค่บวช ใค่บวช ก็เรียกว่ามีหนังสือมีอย่างถูกต้อง ก็เลยบวชหื้อ บวชแล้วจะเฮียนพระธรรมวินัย หันปี้น้องคนไตแล้วก็ดีอกดีใจ๋ เปิ้นเป๋นกั๋นเนาะ แห่ก๋องแห่ก๋องสนั่นปั่นปื๊น ก๋องของเปิ้นนั่นนะ นะ แต่งเนื้อแต่งตั๋ว เปิ้นก็ฮักษาวัฒนธรรมก๋านแต่งตั๋วของเปิ้น งามต๋าดีนะ งามต๋าดี หลังจากบวชเสร็จ หื้อปอนอย่างเรียบร้อยก็กลับ ตะวานี้ไปหันแก้วป้อหนานประภัสแม่ดวงศรี ก็ยังได้มีศรัทธานั่นนะ ร่วมบริจาคมา 200-300 กล่องบุญ เพื่อเป๋นทุนในก๋านจัดซื้อหาเครื่องมือก๋านแพทย์ เครื่องจ้วยหายใจ๋ไว้ห้องไอซียูของโรงพยาบาลหางดง ขอบคุณต่อป้อหนานประภัส และโยมแม่เป๋นอย่างมากเน่อ ขอบคุณนักๆ ทำน้อย ทำบ่อยๆ ก็มากขึ้น 4 โมงป๋าย คุณโยมสมภพ ไทยธีระเสถียร ได้โทรมาจากสนามบินเจียงใหม่ ว่าหลวงปู่ เดี๋ยวผมกับคณะจะเข้าไปกราบหลวงปู่นะ วัดมีตรงไหน เพราะไม่เคยมา ก็บอกว่าวิ่งมา วิ่งมา มาหางดง ผ่านโรงพยาบาล แล้วก็จะเห็นป้ายมหาลัยน็อต เลี้ยวซ้ายเข้าไปเลยตามคันคลอง เจอทางแยกตี้สะพาน เลี้ยวขวาล่องไป จะผ่านบ้านป่าสัก บ้านขันแก้ว บ้านควนงัวลาย ไปถึงบ้านต้นโชค ตรงแยกให้เลี้ยวซ้ายไปทางลำพูน โยมเปิ้นก็ไปถึงวัด 5 โมงป๋าย โดยคณะของคุณโยมตะวานี้ นอกจากคุณโยมอั้ง เมืองชนแล้ว ยังมีโยมพิสาร เตชะวิภาค หรือต้อย เมืองนนท์ พร้อมคณะผู้จัดสร้างพุทธศรีหิงค์ มิ่งเมือง กัลยาณมิตร กัลยาณธรรม มีคุณวีรชัย ชัยเจริญ คุณเบิ้ม นครพิงค์อาร์ต และคุณพัก ภูริวงศ์ศิลป์ ภูริปุณดิน ท่านทั้งหลายเหล่านี้ได้ตั้งเจตนา วันนี้จะนำจตุปัจจัย จำนวน 1,200,000 กองบุญ เป๋นเจ้าภาพ จัดห้องไอซียู หนึ่งห้อง อาตมาภาพก็ได้นั่งสนทนาธรรมกับคุณโยมสมภพ ไทยธีระเสถียร ปี้น้องญาติโยม ดูแล้วท่านโยมสมภพเนี่ย เป๋นคนตี้ศึกษาในพระธรรมวินัย ในทางพุทธศาสนามาเป๋นอย่างดี สังเกตได้ก่อนจะหื้อตาน เปิ้นก็บอกคณะว่า คือตะวานี้มาร่วมทำบุญไว้ก่อน จะได้ไปมอบกั๋นตี้โฮงยา จะไหว้พระ ได้อาราธนาศีล กล่าวกำโอกาสเป๋นตาน เบื้องต้นกล่าวยอกูลพระพุทธพระธรรมพระสงฆ์ก่อน กล่าวกำถวาย จึงจะประเคน อาตมาก็หื้อปอน เสร็จเรียบร้อยก็นั่งสนทนาธรรม เพราะคุณโยมนั้นเป๋นศิษย์ของหลวงปู่ทอง และของพระมหาเถระหลายต๋นหลายองค์ นั่งดู นั่งฟัง นั่งสนทนาธรรมเรื่องจิต จิตกำหนดจิต ก็คือจิตของตั๋วเอง เฮาจะฮู้ได้อย่างใดว่า เวลานี้จิตเฮาสูงหรือจิตเฮาต่ำ ก็ได้สนทนากั๋นอู้เรื่องจิตสูงจิตต่ำ ตี้มันเกิดขึ้นต่อหมู่เฮา ทุกคณะ อาตมาก็เลยยกตัวอย่างเหมือนว่า ตี้โยมมาทำบุญในครั้งนี้ จิตโยมเป๋นจาใด ก่อนตี้จะมาเป๋นจาใด ก่อนเดินทางเป๋นจาใด เดินทางเป๋นจาใด ได้ยกเถิงจิตมาเปรียบเทียบหื้อฟัง โยมก็เถิงบางอ้อ คืออู้กั๋นง่ายๆ ของมันมีในก๋ายของเฮา สิ่งตี้จะเปลี่ยนจิตขึ้นลงได้คืออารมณ์ อารมณ์เหล่านี้มันเกิดขึ้นทางต๋า ตางหู ตางจมูก ตางลิ้น ตางก๋าย ถ้ามันเปลี่ยนเป๋นอารมณ์อย่างนั้น อารมณ์อย่างนี้ ทั้งชอบบ่ชอบ ถ้าสิ่งไหนตี้มันบ่ชอบ มันจะมีอารมณ์อีกอย่างนึ่ง สิ่งไหนตี้ชอบก็จะมีอารมณ์เกิดอีกอย่างนึ่ง ชอบหรือไม่ชอบ มันจะอาจชอบหรือบ่ชอบสิ่งดีก็ได้ หรือสิ่งไหนตี้บ่ดีก็ได้ ตี้เป๋นอกุศลก็ได้ อู้ง่ายเป๋นบาปก็ได้ เป๋นบุญก็ได้ ก็อู้เปรียบเทียบเรื่องจิตเปลี่ยนแปลงเกิดจากอารมณ์ ก็ยกเอาใก้ๆ ระหว่างอาตมาภาพกับโยมนั่งสนทนากั๋นนี้ จิตใจ๋ระยะนี้นึกเถิงแต่ธรรมะข้อปฏิบัติ ถ้าหยุดจากก๋านสนทนาธรรมอาจจะเปลี่ยนแปลงไปอย่างอื่นก็ได้ ก็ได้เปรียบเทียบหื้อคุณโยมและคณะได้รับฟัง วันนี้ก็คงได้นั่งสนทนาธรรมกั๋นตี้โรงพยาบาลอีก ฉะนั้นญาติโยมต้านตังหลาย อาตมาต้องขออนุโมทนาต่อต้านทุกคนตี้กล่าวนามมา ขออยู่เย็นเป๋นสุข มีสุขภาพก๋ายใจ๋แข็งแรง ไปทุกสารทิศ หื้อได้บุญได้ดีกับ มีสติและปัญญา หื้อจ๋ำเริญในกิจก๋ารงานในหน้าตี้ จ๋ำเริญด้วยอายุ วรรณะ สุขะ พละ แต่ว่าเช่นเดียวกั๋นต้องขออภัยกับป้อออก ตี้เดินตางมาจากอำเภอสันป่าตอง เณรได้บอก จะมาร่วมสร้างบุญสร้างบารมีแต่บ่ปะ ก็ได้บอกกับเณรว่าจะกลับมา เอาเบอร์โทรเน่อ ป้อออกเน่อ โทรมาก่อน 081 950 3471 081 950 3471 แจ้งอาตมาภาพรับทราบ ชีวิตคนเฮาเนี่ยไปตี้ไหน เฮาจะปบจะปะกั๋นทุกเพศทุกวัย ก๋านหื้อเกียรติกั๋น ก๋านเคารพกั๋นเป๋นสิ่งตี้ดี บ่ว่าภายในและภายนอก ตางก๋าย ตางวาจา ตางด้านจิตใจ๋ ต้านเปรียบไว้น่าคิดว่า เมื่อเฮาจะใจ๊ประโยชน์จากสิ่งไหนสิ่งใด เฮาก็จ๋ำเป๋นต้องฮู้สึกเถิงคุณค่าของสิ่งนั้นๆ ไว้เหียก่อน คนตี้จะได้รับประโยชน์จากคนอื่นได้ ญาติโยมก็จ๋ำเป๋นต้องมีความเคารพต่อบุคคลตังหลายก่อนฉันนั้น เหมือนอาตมากับญาติกับโยมครูบาอาจ๋ารย์สังฆะ เฮามีความเคารพ มีความฮักนับถือกั๋น ในก๋านแสดงออกตางก๋าย ตุ๊เจ้าต่อตุ๊เจ้า เฮาก็ยกมือไหว้กั๋น อ่อนน้อมต่อกั๋น ญาติโยมปะอาตมาก็ยกมือไหว้ อาตมาก็ใจ๊ภาษาของพระ เจริญพรโยม ให้อยู่ดีมีสุขนะ วาจาก็อ่อนน้อมเคารพ เหมือนนั่งสนทนาธรรมตะวา ใจ๋นั้นก็ต้องไปต๋ามตี้แสดงออก บ่ใจ้ปากว่าอย่างนึ่ง มือทำอย่างนึ่ง แต่ใจ๋บ่ต๋าม นั้นแสดงว่ายังไม่เคารพ เฮาอยู่ด้วยกั๋นในสังคมต้องแสดงออก เพราะคนเฮาต้องอาศัยซึ่งกั๋นและกั๋น อยากหื้อเปิ้นเคารพเฮานับถือเฮา เฮาต้องเคารพเปิ้นนับถือเปิ้น แล้วเฮาก็จะได้ผลจากก๋านแสดงความเคารพอ่อนน้อม ตางก๋ายวาจาใจ๋ เฮาจะได้มิตรตี้เป๋นกัลยาณมิตร มิตรแต๊กัลยาณธรรม ฉะนั้นญาติโยม สิ่งเหล่านี้ตุ๊เจ้าขอฝากไว้กับญาติกับโยมเนาะ เอาละ วันนี้หันว่าเป๋นเวลาปอสมควร อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร